大家好，我係空服員劉美霞，今日想同大家分享一啲好少人知道嘅小秘密，特別係提供俾各位年長嘅叔叔阿姨，你知道嗎？喺飛機上其實有多達20種完全免費嘅貼心服務，可以主動提出需求，就連經常搭機嘅旅客亦都未必清楚。呢啲小物品或小協助能夠讓旅程舒服好多，但若果你唔開口，空服員通常唔會主動遞上。請務必睇到最後，因為第18到第20項係長輩最喜愛，卻幾乎冇人知道可以索取嘅服務。開始之前冇唔記按讚、訂閱並喺留言區分享。你搭機嘅時候最常提出嘅需求係乜嘢呢？服務1，需要時可以再索取枕頭同毛氈。好多長輩唔知道，機上準備嘅枕頭同毛氈往往多於乘客數，若果冇人開口，佢哋就唔會被攞出嚟。當你覺得腰酸、膝蓋不適，或者想墊住避免落枕，完全可以再要一粒枕頭，呢個再自然不過。我曾經喺飛往台中嘅班機上遇到一位伯伯，嫌座椅偏低坐得唔舒服，我多攞咗2粒枕頭、1粒墊背、1粒枕頸。幾分鐘後，佢就安心入睡。毛氈亦都一樣，唔好意思多要一條。睇到長輩啟住毛氈熟睡，遠比默默捱冷讓我哋更放心。我曾遇到一位阿嫲未啟一條後話，第一次覺得咁溫暖。嗰句話讓我好感動。服務2，熱水、溫水、泡茶、服藥都方便。好多長輩上機之後只有冷水可用。吃藥就唔太方便，對胃比較虛弱嘅人或需要溫水加速溶解嘅藥更係如此。其實機上一定有熱水、泡茶、咖啡用，你只要開口，我哋會即刻倒上一杯。即使遇到顛簸唔舒服，一杯熱水往往就能夠帶嚟安定與舒緩。服務3，臨時冰袋緩解腫脹、頭痛、長時間飛行、腳弧、小腿或膝蓋腫脹好常見，年長者因循環較差更易發生。雖然機上冇醫院用冰敷袋，但係我哋可以把冰塊裝入小塑膠袋，再用紙巾或毛巾包裹，馬上做成臨時冰袋，能夠有效減輕腳踝腫脹、舒緩膝痛，甚至頭痛時放咗額頭都有幫助。服務4，輕度彈性綁帶臨時固定。機上雖冇醫療級繃帶，但通常有橡皮筋、柔軟布帶或可替代嘅綁帶，可喺安全範圍內協助固定冰袋，或提供膝蓋、腳弧輕微加壓，讓人更安心。只要提出需求，我哋都會樂意協助。服務5，協助放置，取出頭頂行李。年長旅客唔該勉強把重行李抬上頭頂行李艙，呢本來就係我哋嘅工作，亦更安全。請放心交俾我哋處理，能避免肩膀拉傷或閃到腰。服務6，臨時特別餐，清淡、低鹽、素食等。就算冇喺訂位時預約，機上常會多備一啲特別餐，如低糖、清淡、低鹽、易消化或素食等。若果冇人提出，往往最後就被浪費。你不妨禮貌詢問是否有更合適嘅選擇，俾機上呢一餐成為貼心照顧。服務7，加滿自帶水樽。機場瓶裝水價格高，機上若一直用小塑膠杯亦都唔方便。待空巡通過安檢後，喺飛行中請我哋幫忙加滿即可。機上有經系統過濾嘅飲用水，補水更自在。服務8，追加小點心。多數人以為每位旅客只攞得到一份點心、餅乾、花生、小蛋糕等。其實服務結束後若有剩餘，感到嘴膩或者係餐與餐之間肚子空，都可以再索取一份，特別能夠幫助作息與用餐時間唔一致嘅長輩。服務9，借用免費耳機。忘咗戴耳機或插頭規格不合。大多數航空公司備有免費耳機，或至少有備用，開口即可。不
不必整段行程都冇娛樂。服務10小遊戲、撲克牌、填字遊戲。好多航空公司會準備撲克牌、填字或者小型遊戲包，雖然多為兒童準備，但係長輩亦都能夠索取。一點點傳統樂趣就能夠讓長途飛行輕鬆唔少。服務11可能嘅免費換座。隱藏福利之一，當航班未滿座時，關艙門後，你可以禮貌詢問是否有較安靜、靠近洗手間或更寬敞嘅位置可換。我哋會喺安全第一嘅前提下盡力協助。服務12協助填寫入境卡、海關表格、電子申報。字少怕睇唔清，欄位唔確定，拼字怕寫錯，按下服務鈴，我哋可以一步步協助指引，亦常備有多餘嘅筆供你使用，比通關更省時省心。服務13機艙、駕駛艙前參觀機會。唔保證每次都有，但值得一試。喺降落旅客下機後，若時機合適、規範允許，組員同機師有時會簡短招呼、合影留念，對好多長輩而言係難忘嘅小驚喜。以當班規定與安全為準。服務14消毒紙巾、酒精濕巾、托盤台、扶手、安全帶扣，每日都被好多人觸碰。若你冇自備，機上通常可以提供紙巾、餐巾，甚至酒精濕巾。坐定之後擦拭一片，安心好多。服務15安全帶延長帶。穿後衣或者需要額外空間，請直接告知。每班機通常都備有延長帶，我哋會低調遞上並協助扣上。舒適與安全最重要，不必害羞。服務16亂流時嘅洗手間優先協助。若果有醫療需求或者緊急狀況，如頻尿、糖尿病、藥物關係需常上洗手間，請提早悄悄告知，我哋會喺安全允許嘅第一時間協助你使用洗手間，避免憋住難受。服務17耳塞與眼罩、睡眠小套件。長途飛行嘈雜，機艙偏亮，好多人難以入睡。航空公司常備有耳塞與眼罩，有時係簡易睡眠組，雖唔會主動發，但提出需求即可。服務18基本醫療用品。我哋無法提供處方藥，但一般嘅簡單醫療用品通常備有如止痛藥、暈機藥、小型 OK 繃、消毒紙巾等。若有不適，請務必話俾我哋知，默默忍耐。服務19熱毛巾。飛行中段嚟一條熱毛巾，能夠瞬間恢復清爽感。雖然商務艙較常主動提供，但經濟艙有時亦都能夠索取。視當班準備與數量，擦手熄面都舒暢提神。服務20生日、紀念日小驚喜。若今日係你嘅生日、結婚紀念日或者其他重要日子，不妨悄悄話俾我哋聽。好多航空公司會盡可能安排小甜點、一張手寫卡片，甚至由機長廣播祝福。唔會自動發生，但主動開口，常能把平凡行程變成珍貴回憶。各位朋友，原來搭飛機唔只係移動，仲藏住咁多貼心又少人知道嘅免費服務。從一條小毛氈、一杯溫水，到特別餐點或生日驚喜。呢啲細節能夠俾飛行唔再只係忍受，而係真正嘅享受。對長輩而言，呢啲關懷就好似陪伴，讓漫長空中時光溫暖而安心。如果你覺得本期內容有幫助又實用，請唔好忘記按讚、訂閱並分享俾可能需要嘅朋友，因為有你哋嘅支持，我哋先至能夠持續創作有意義、有價值嘅內容。衷心感謝你觀看到最後，期待下支影片再與你相見。